南韓傳出一位四十外歲查某老師，拜一刣死一位8歲查某囡仔。同工放學，囡仔阿嬤揣無人，參警方做伙走揣，落尾是發現兩個人鎖佇一間教室內底，囡仔予頭刣甲流血流滴，救袂轉來。老師嘛有自我傷害現象。這个老師舊年底捌因為憂鬱症請假一段時間，想袂到這馬轉來學校，煞來發生殺人的事件。佇南韓大連市發生殺人案的學校外口，民眾是擺幾排的花，四周啊含𨑨迌物，欲來悼念過身的八歲細漢查某囡仔。這个予刣死的查某囡仔，佇這間學校是讀一年的。初十尾阿嬤伊下課了後，本底欲去上才藝班，但是去共接的阿嬤煞揣無人，警方和家屬共規个學校攏揣透透，才佇5點50左右，佇視聽教室發現這查某囡仔規身軀攏血倒佇遐，共伊刣死的查某老師嘛疑似刣家己造成頷頸和手骨著傷，查某囡仔隨送病院嘛是不幸過身。這个老師後壁承認犯案。 범행 당일 날 진술입니다. 학교 근처 마트에서 칼을 구입했다. 3층 교무실에 있기 싫어서 잠겨 있는 시청각실을 열고 있었다. 시청각실 바로 앞에 있는 돌봄 교실에서 학생들이 수업을 마치고 갈 때 어떤 아이든 상관없다. 這个四十外歲查某老師承認講，伊是用一本冊，共查某囡仔寫去視聽教室來犯案。查某囡仔的老爸是大罵老師無人性，刣查某囡仔幾十刀，嘛質疑學校啥怎會變做上危險的所在。 학교에서 선생이 학생을 죽이는데 그 어떤 부모가 안심하고 학교를 보낼 수 있습니까? 외부인도 아니고 기간제 교사 계약직도 아닌 정교사가 제 딸을 죽였습니다. 犯案的老師家己講，伊佇2018年就著憂鬱症，舊年12月伊嘛是用這做理由請假半冬，但是敢若歇睏20工就提前復職。伊佇頂禮拜因為情緒失控傷害同事，嘛共電腦焊予歹。這十彼工有督學到學校來調查，建議予這个老師請假。無想到學校閣未付處理，就發生這个予人遺憾的代誌。南韓代理總統崔尚木佇知影消息了後，已經下令徹查，而且要求教育單位採取必要的措施，莫閣發生悲劇。公視新聞張惠敏編譯。